프라이팬에다가 빵을 굽는 걸 좀 좋아해요. 혹시 모르니 3개를 구울 거예요. 더 케이스인데요. 제가 안드레 부모님, 그러니까 안드레 가족 처음 만나러 러시아 갔을 때 직접 사온 거예요. 버터가 들어있어요. 그래서 이만큼씩 빵 위에다가 크림치즈, 엄마 크림치즈 에이드. 에이드, 엄마 이제 서핑하고 올게. 겨울이기 때문에 해변에 가서 옷을 갈아입지 않고 집에서 웨스트를 갈아입고요. 이미 반 정도 갈아입었고요. 이제 신발까지 다 신고 집에서부터 출발할 거예요. 근데 제가 올해 처음으로 지금 작년 그러니까 하와이 가기 전에 12월에 마지막으로 타고 지금 처음 겨울 웨스트 입는 거라 오늘 좀 잘랐더니 오늘 좀 수월하게 이거 들어가네요. 네. 그리고 저는 이렇게 항상 이렇게 되게 얇은 백인데요. 여기다가 물이랑 키를 넣고 그러고 가요. 그러면 서핑보드 하나만 딱 간단하게 들고 갈 수 있어서 좋아요. 선크림을 네, 저는 드디어 이렇게